어떤 사랑은 말없이 찾아옵니다. 작은 골목, 한 할머니와 길고양이가 만났습니다. 서로 외로웠던 두 영혼이 따뜻한 계절을 함께 보냈습니다. 하지만 이야기는 거기서 끝나지 않았습니다. 이별 후 산으로 돌아간 고양이에게 다시 찾아온 작은 행복, 그리고 예고 없이 찾아온 불길. 이것은 한 고양이가 잃고 또 지키려 했던 것들에 관한 이야기입니다. 깊은 산자락 아래 작은 마을이 있었습니다. 이곳은 시간이 천천히 흐르는 곳이었습니다. 아침이면 안개가 골목을 따라 내려오고 저녁이면 산에서 불어오는 바람이 낡은 지붕을 스쳐 지나갔습니다. 마을에는 집이 20채 남짓 모여 있었고 대부분 노인들이 살았습니다. 젊은이들은 오래전에 떠났고 가끔 명절이면 잠깐 돌아왔다가 다시 도시로 돌아가곤 했습니다. 그 마을 끝자락에 할머니가 혼자 살았습니다. 할머니의 집은 작았습니다. 시멘트 벽에 낡은 빨간 대문이 달려 있었고 마당 한쪽에는 김장독이 몇 개 놓여 있었습니다. 집 뒤편으로는 좁은 텃밭이 있었는데 할머니는 그곳에서 상추와 고추, 파를 키웠습니다. 많이 키우지는 않았습니다. 혼자 먹기에 충분한 만큼만. 할머니의 하루는 조용했습니다. 해가 뜨면 일어나 마당에 물을 뿌리고 텃밭을 둘러보았습니다. 점심 무렵이면 라디오를 켜놓고 밥을 먹었습니다. 라디오에서는 가요가 흘러나왔고 가끔 지역 소식이 들렸습니다. 오후에는 평상에 앉아 콩을 까거나 고추를 말렸습니다. 바람이 불면 빨래를 걷어들이고 비가 오면 처마 밑에서 하늘을 바라보았습니다. 저녁이면 할머니는 대문 앞에 앉았습니다. 마을은 고요했습니다. 가끔 지나가는 차 소리가 들렸지만 드물었습니다. 이웃집에서 개 짖는 소리가 들리고 멀리서 아이들 웃음소리가 희미하게 들려왔습니다. 할머니는 그렇게 해가 지는 것을 지켜보았습니다. 말없이 천천히. 외롭지 않냐고 누군가 물으면 할머니는 그저 웃었습니다. 혼자 있는 게 익숙해. 그렇게 말하며 할머니는 다시 하늘을 보았습니다. 어느 초가을 오후였습니다. 할머니는 장을 보러 나갔다가 돌아오는 길이었습니다. 손에는 작은 비닐봉지가 하나 들려 있었습니다. 두부 한 모, 파 한 단, 그리고 고등어 한 마리. 할머니는 천천히 골목을 걸었습니다. 걸음이 느렸습니다. 무릎이 좋지 않았기 때문입니다. 그때였습니다. 골목 한쪽 담벼락 그늘 아래에서 무언가 움직이는 것이 보였습니다. 할머니는 걸음을 멈췄습니다. 고양이였습니다. 베이지색 털을 가진 작은 고양이였습니다. 몸은 말랐고 털은 군데군데 뭉쳐 있었습니다. 고양이는 할머니를 보고도 도망치지 않았습니다. 다만 그 자리에 앉아 조용히 할머니를 바라보았습니다. 눈빛은 차분했습니다. 연기하는 것 같지도 구걸하는 것 같지도 않았습니다. 그저 바라보고 있었습니다. 할머니는 한동안 고양이를 지켜보았습니다. 바람이 불었습니다. 고양이의 털이 살짝 흔들렸습니다. 할머니는 천천히 비닐봉지를 내려놓고 무릎을 굽혔습니다. 무릎이 아팠지만 할머니는 천천히 고양이에게 다가갔습니다. 배고프구나. 할머니는 작게 중얼거렸습니다. 고양이는 여전히 움직이지 않았습니다. 할머니는 비닐봉지에서 고등어를 꺼냈습니다. 손가락으로 살을 조금 떼어내 고양이 앞에 놓았습니다. 고양이는 잠시 할머니를 바라보더니 천천히 고개를 숙이고 고등어를 먹기 시작했습니다. 할머니는 미소를 지었습니다. 천천히 먹어. 괜찮아. 고양이는 고등어를 다 먹고 할머니를 다시 올려다보았습니다. 할머니는 천천히 손을 내밀었습니다. 고양이는 한 걸음 물러섰습니다. 하지만 도망가지는 않았습니다. 할머니는 손을 그대로 두고 기다렸습니다. 바람이 또 불었습니다. 골목은 고요했습니다. 그리고 천천히, 아주 천천히 고양이가 할머니의 손 쪽으로 다가왔습니다. 코를 가까이 대고 냄새를 맡았습니다. 할머니는 움직이지 않았습니다. 고양이가 할머니의 손에 머리를 살짝 비볐습니다. 그 순간 할머니는 알았습니다. 이 고양이는 혼자였습니다. 할머니처럼. 집에 갈래? 할머니가 물었습니다. 고양이는 대답하지 않았습니다. 하지만 할머니가 일어서서 걷기 시작하자 고양이도 천천히 뒤를 따랐습니다. 할머니는 느린 걸음으로 집을 향해 걸었습니다. 고양이는 할머니의 뒤를 따라 함께 골목을 걸었습니다. 해가 기울고 있었습니다. 그림자가 길게 늘어났습니다. 할머니와 고양이는 나란히 천천히 집으로 돌아갔습니다. 고양이는 할머니의 집에 머물렀습니다. 처음 며칠은 고양이는 마당 한쪽에만 있었습니다. 할머니가 밥을 주면 먹었고 할머니가 다가오면 가만히 있었습니다. 도망가지도 다가오지도 않았습니다.
그저 지켜보았습니다. 할머니는 서두르지 않았습니다. 고양이에게 이름을 지어주었습니다. 나비야. 할머니는 고양이를 그렇게 불렀습니다. 너는 나비처럼 가볍게 왔구나. 바람에 실려 나비는 이름에 반응하지 않았습니다. 하지만 할머니가 부를 때마다 비가 살짝 움직였습니다. 시간이 흘렀습니다. 일주일쯤 지났을 때 나비는 할머니의 방문 앞까지 왔습니다. 한 달쯤 지났을 때 나비는 할머니의 방 안으로 들어왔습니다. 두 달쯤 지났을 때 나비는 할머니의 이불 곁에서 잤습니다. 할머니의 하루가 조금씩 달라졌습니다. 아침이면 나비가 할머니를 깨웠습니다. 작은 발로 할머니의 얼굴을 톡톡 쳤습니다. 할머니는 웃으며 일어나 나비에게 아침밥을 주었습니다. 낮이면 나비는 마당을 돌아다니거나 평상 아래에서 낮잠을 잤습니다. 할머니가 텃밭을 돌볼 때 나비는 그 옆에 앉아 할머니를 지켜보았습니다. 저녁이면 나비는 할머니의 무릎에 올라왔습니다. 할머니는 나비의 머리를 쓰다듬었습니다. 너도 혼자였구나. 할머니가 작게 말했습니다. 나도 혼자야. 우리 이제 둘이네. 나비는 그르른 소리를 냈습니다. 할머니는 웃었습니다. 집이 더 이상 조용하지 않았습니다. 나비가 마당을 뛰어다니는 소리, 창틀에 올라가는 소리, 밥그릇을 긁는 소리, 작지만 분명한 소리들이 집안을 채웠습니다. 할머니는 이제 대문 앞에 혼자 앉지 않았습니다. 나비가 옆에 있었습니다. 해가 지는 하늘을 바라보며 할머니는 나비의 등을 쓰다듬었습니다. 좋은 날이다. 할머니가 중얼거렸습니다. 나비는 눈을 가늘게 뜨고 할머니의 무릎 위에서 잠들었습니다. 그렇게 계절이 지나갔습니다. 겨울이 왔습니다. 할머니는 기침을 하기 시작했습니다. 처음에는 가벼운 기침이었습니다. 아침에 한두 번 목이 간질거려서 하는 기침. 할머니는 신경 쓰지 않았습니다. 나이가 들면 의뢰 그런 거라고 생각했습니다. 하지만 기침은 점점 심해졌습니다. 밤에도 기침이 나왔습니다. 할머니는 이불을 덮고 누워있다가 기침 때문에 일어나 물을 마셨습니다. 나비는 할머니의 곁에서 조용히 할머니를 올려다보았습니다. 괜찮아. 할머니가 나비에게 말했습니다. 조금 목이 안 좋을 뿐이야. 하지만 할머니는 점점 약해졌습니다. 텃밭에 나가지 못하는 날이 많아졌습니다. 밥을 먹는 양도 줄었습니다. 할머니는 하루 종일 방 안에 누워 있었고 라디오를 켜놓고 눈을 감았습니다. 나비는 할머니 곁을 떠나지 않았습니다. 할머니가 누워 있으면 나비도 그 옆에 누웠습니다. 할머니가 기침을 하면 나비는 할머니의 손을 핥았습니다. 할머니는 미소를 지으며 나비를 쓰다듬었습니다. 미안하다 나비야. 할머니가 작게 말했습니다. 요즘 너랑 많이 못 놀아줘서. 나비는 그르른 소리를 냈습니다. 할머니는 눈을 감았습니다. 봄이 왔습니다. 할머니는 일어나지 못했습니다. 마을 사람들이 가끔 찾아왔습니다. 약을 가져다주고 밥을 해주고 할머니를 돌봤습니다. 할머니는 고맙다고 말했지만 목소리는 점점 작아졌습니다. 나비는 여전히 곁에 있었습니다. 어느 날 새벽 할머니는 나비를 불렀습니다. 나비야. 나비가 다가왔습니다. 할머니는 손을 뻗어 나비의 머리를 쓰다듬었습니다. 고마웠어. 할머니가 작게 속삭였습니다. 네가 있어서 외롭지 않았어. 나비는 할머니의 손에 얼굴을 비볐습니다. 할머니는 미소를 지었습니다. 그리고 천천히 눈을 감았습니다. 집은 비었습니다. 마을 사람들이 다녀간 뒤 집은 조용해졌습니다. 대문은 잠겨 있었고 마당에는 아무도 없었습니다. 텃밭의 채소는 시들었고 빨랫줄에는 빨래가 걸려있지 않았습니다. 나비는 마당을 돌아다녔습니다. 할머니를 찾았습니다. 하지만 할머니는 없었습니다. 나비는 할머니의 방문 앞에 앉아 문을 바라보았습니다. 문은 닫혀 있었습니다. 나비는 기다렸습니다. 하루, 이틀, 사흘. 할머니는 돌아오지 않았습니다. 마당에 놓인 밥그릇은 비어 있었습니다. 나비는 물만 마셨습니다. 평상 아래에서 웅크리고 때때로 대문 쪽을 바라보았습니다. 마을 사람들이 다시 왔습니다. 집을 정리하러 온 것이었습니다. 그들은 나비를 보았지만 나비는 다가가지 않았습니다. 사람들은 나비에게 밥을 주려 했지만 나비는 도망쳤습니다. 며칠 뒤 집은 완전히 비었습니다. 대문에는 자물쇠가 채워졌습니다. 나비는 담 위에 앉아 집을 내려다보았습니다. 바람이 불었습니다. 마당의 나뭇잎들이 흔들렸습니다. 나비는 천천히 담을 내려와 골목을 걸었습니다. 뒤돌아보지 않았습니다. 그리고 산을 향해 걸어갔습니다. 산은 깊었습니다. 나비는 산길을 따라 올라갔습니다. 나무들이 빽빽했고
바람이 불 때마다 나뭇가지가 서로 부딪혔습니다. 새 소리가 들렸고 멀리서 물 흐르는 소리가 들렸습니다. 나비는 걸었습니다. 목적지가 있는 것은 아니었습니다. 그저 걸었습니다. 앞으로, 더 깊은 곳으로. 산속은 고요했습니다. 마을에서 들리던 소리들이 여기에는 없었습니다. 차 소리도, 사람 목소리도, 라디오 소리도 들리지 않았습니다. 오직 바람과 새와 벌레 소리만 있었습니다. 나비는 작은 동굴을 발견했습니다. 바위 틈 사이에 생긴 좁은 공간이었습니다. 비를 피할 수 있을 만큼의 크기. 나비는 그곳에 들어가 웅크렸습니다. 밤이 되었습니다. 차는 어두웠습니다. 나비는 눈을 감았습니다. 며칠이 지났습니다. 나비는 먹이를 찾기 시작했습니다. 들줄을 쫓고 벌레를 잡았습니다. 염숙하지는 않았지만 배를 채울 수 있었습니다. 몸이 조금씩 회복되었습니다. 어느 날 저녁, 나비는 다른 고양이를 만났습니다. 회색 털을 가진 큰 숫 고양이였습니다. 그는 나비를 경계하며 바라보았습니다. 나비는 움직이지 않았습니다. 두 고양이는 한동안 서로를 지켜보았습니다. 그리고 숫 고양이가 천천히 다가왔습니다. 계절이 다시 바뀌었습니다. 나비는 숫 고양이와 함께 살았습니다. 그들은 같은 동굴에서 잠을 잤고 함께 사냥을 했습니다. 숫 고양이는 나비에게 산에서 사는 법을 가르쳤습니다. 어디에 먹이가 많은지, 어디가 안전한지, 어떻게 사냥하는지 나비는 배웠습니다. 그리고 시간이 흐르며 나비에게 변화가 생겼습니다. 나비는 새끼를 가졌습니다. 배가 조금씩 불러왔고 걸음이 느려졌습니다. 숫고양이는 나비를 지켰습니다. 사냥을 나갈 때마다 먹이를 물고 돌아와 나비에게 주었습니다. 여름이 왔습니다. 나비는 3마리의 새끼를 낳았습니다. 작고 연약한 3마리의 생명. 나비는 새끼들을 핥아주고 젖을 먹였습니다. 새끼들은 작은 소리로 울었고 나비의 뱃속에서 잠을 잤습니다. 숫고양이는 동굴 입구를 지켰습니다. 그는 나비와 새끼들을 지켰습니다. 낮에도 밤에도 나비는 행복했습니다. 할머니가 떠난 뒤 처음으로 나비는 다시 외롭지 않았습니다. 새끼들이 자랐습니다. 눈을 뜨고 걷기 시작했습니다. 나비는 새끼들을 지켜보며 그들이 서로 장난치는 것을 바라보았습니다. 평화로운 날들이었습니다. 하지만 평화는 오래가지 않았습니다. 그날 하늘은 맑았습니다. 바람이 조금 강했습니다. 나뭇가지가 흔들렸고 나뭇잎이 바스락거렸습니다. 나비는 새끼들과 함께 동굴 근처에 있었습니다. 숫고양이는 사냥을 나갔습니다. 그때 멀리서 이상한 냄새가 났습니다. 타는 냄새. 나비는 코를 킁킁거리며 주위를 둘러보았습니다. 연기가 보였습니다. 처음에는 희미했습니다. 나무들 사이로 떠오르는 가느다란 연기. 하지만 곧 연기는 짙어졌습니다. 하늘이 회색으로 변했습니다. 바람이 더 세게 불었습니다. 연기가 빠르게 퍼졌습니다. 나비는 새끼들을 불렀습니다. 새끼들이 나비에게 다가왔습니다. 그리고 멀리서 불길이 보였습니다. 빨간색과 주황색의 빛. 나무들이 타오르고 있었습니다. 불길은 바람을 타고 빠르게 번졌습니다. 나무에서 나무로, 덤불에서 덤불로 산이 파오르고 있었습니다. 나비는 몸을 낮췄습니다. 새끼들이 겁에 질려 울었습니다. 나비는 새끼 한 마리를 입에 물었습니다. 그리고 동굴에서 나왔습니다. 연기가 사방에 가득했습니다. 숨쉬기가 힘들었습니다. 나비는 눈을 가늘게 뜨고 앞을 보려 했습니다. 하지만 연기 때문에 앞이 잘 보이지 않았습니다. 나비는 새끼를 동굴에서 조금 떨어진 바위 뒤에 내려놓고 다시 동굴로 돌아갔습니다. 두 번째 새끼를 물고 나왔습니다. 바위 뒤에 내려놓았습니다. 다시 동굴로 돌아갔습니다. 세 번째 새끼를 물고 나왔습니다. 불길은 점점 가까워지고 있었습니다. 나무가 타오르는 소리, 불이 타닥거리는 소리, 연기가 휘몰아치는 소리, 산 전체가 소리로 가득했습니다. 나비는 새끼들을 데리고 산 아래로 내려가기 시작했습니다. 한 마리씩 입에 물고 천천히 조심스럽게. 그때 숫고양이가 돌아왔습니다. 그는 나비를 보고 새끼들을 보았습니다. 그리고 불길을 보았습니다. 숫고양이는 나비에게 다가와 새끼 한 마리를 입에 물었습니다. 나비도 한 마리를 물었습니다. 그들은 함께 내려가기 시작했습니다. 하지만 불은 너무 빨랐습니다. 바람이 방향을 바꿨습니다. 불길이 갑자기 그들 쪽으로 휘몰아쳤습니다. 연기가 더 짙어졌습니다. 나비는 기침을 했습니다. 눈이 따가웠습니다. 숫고양이는 새끼를 내려놓고 나비를 밀었습니다. 앞으로 가라고. 나비는 숫고양이를 돌아보았습니다. 숫고양이는 다시 새끼를 물고 나비 옆에 섰습니다. 그들은 계속 내려갔습니다. 불길 사이를, 연기 사이를. 멀리서 소리가 들렸습니다. 사람들의 목소리. 여기로.
물 퍼! 소방관들이 산 아래에 있었습니다. 그들은 불을 끄려 애쓰고 있었습니다. 나비와 숫고양이는 그 소리를 향해 내려갔습니다. 하지만 불길은 계속 번졌습니다. 나무 한 그루가 타오르며 쓰러졌습니다. 길이 막혔습니다. 숫고양이는 다른 길을 찾았습니다. 나비를 앞으로 보냈습니다. 나비는 새끼를 물고 좁은 길을 따라 내려갔습니다. 뒤돌아보니 숫고양이가 따라오고 있었습니다. 하지만 연기가 너무 짙었습니다. 나비는 몇 걸음 더 내려가고 다시 뒤를 돌아보았습니다. 숫고양이가 보이지 않았습니다. 나비는 울었습니다. 하지만 새끼를 놓을 수 없었습니다. 나비는 앞으로 계속 걸었습니다. 눈물이 흘렀습니다. 연기 때문인지 슬픔 때문인지 알 수 없었습니다. 나비는 계속 내려갔습니다. 한 걸음, 한 걸음. 드디어 연기가 조금 옅어졌습니다. 나비는 새끼를 내려놓고 뒤를 돌아보았습니다. 산은 불타고 있었습니다. 연기가 하늘을 뒤덮었습니다. 숫고양이는 보이지 않았습니다. 나비는 새끼를 다시 물고 계속 내려갔습니다. 두 번째 새끼를 데리러 돌아가 함께 내려왔습니다. 세 번째 새끼도 데리러 갔습니다. 나비는 멈추지 않았습니다. 마침내 나비는 산 아래에 도착했습니다. 풀밭이 있었습니다. 연기가 없었습니다. 나비는 새끼들을 내려놓고 주저앉았습니다. 숨이 가팠습니다. 온몸이 떨렸습니다. 새끼들은 울고 있었습니다. 나비는 새끼들을 핥아주었습니다. 괜찮다고. 이제 괜찮다고. 하지만 나비는 알았습니다. 숫고양이는 돌아오지 않을 것이라는 것에 나비는 산을 올려다보았습니다. 불길이 여전히 타오르고 있었습니다. 연기가 하늘을 가렸습니다. 나비는 조용히 울었습니다. 소리 없이 새끼들은 나비의 뱃속에서 떨었습니다. 밤이 되었습니다. 불길은 여전히 타오르고 있었습니다. 나비는 새끼들을 데리고 그곳을 떠났습니다. 어디로 가야 할지 몰랐습니다. 하지만 멈출 수 없었습니다. 나비는 걸었습니다. 천천히, 조심스럽게 세 마리의 새끼와 함께. 그날 그녀는 집을 잃었고 가족 하나를 잃었다. 이후 이야기는 다음 편에서 계속됩니다.